দূর বা। বাট্টার মানুষ ইতা আইলা নি বে? সিগারেটর প্যাকেট রইছে, দূর। গো, রাখতে আইছি বাড়ির সাথে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিরা বা? না, চাচা। কই থাকি? না, ওই তো বাইরে গিয়া। চাচা, আপনি ইবায় কই থাকি বন্দেদি গাড়ি লইয়া? না বেটা ভাতিজা, ও বাট্টা ওখানো মানুষ লাগাইছলাম, অখন কামো আইলা নি। ইগুন তো আর দেখি না সব কিছু, কোনো জানি গেলা। চাচা, গতদিন আপনার বাড়ি গিয়া দাওয়াত দিলাম, ও আপনিও গেলা না, আর বাড়িরও কেউ গেলা না দাওয়াতো। অতার টাইম আছে নি বেটা আমার? ও, পুয়াইনগুন তো বিদেশ উদেশ থাকইন না নি। এই তারার অত ঝামেলাত পারি না। ও এগু গেছে গি আমেরিকাত। আজকু আইতো কইলো, আবু আইলো, ফোনও দিল না। আর একটা হোটেলর ব্যবসা উবসা আছে, ইতা ইতা পারি না, বুঝো না নি, ঝামেলা। তারেও কইলাম, দুই তিনবার ফোন করিও কইলাম, বাড়িত গিয়া কইলাম, হেও আইলো না দেখি। হে কাগু বে? তোমার ফুয়া রুয়েল। তুই যে নাম ধরি কইলে হে, চিনস নি হে কে? ও, হে তো আমার বন্ধু না নি? বন্ধু অইলো করি বেটা, তুই ফোন দিলাইছিলি নি তারে? তার অসুবিধা অইবো পড়াশোনাত, কই পড়ে জানোস নি? হে ব্রিটেন পড়ের বর্তমানে, উকিলি লাইনে। আর তুমরা তো ফালতু ঘুরিরায় বেড়াইন, কুন্তা বুঝাইরায় না। আউরি ফোন দিলাইলে, আমার ফুয়ারে ইলা আউরি ফোন দিস না। আর তুমরার ই দাওয়াতো যাইবো কিলা? আমরার একটা ঐতিহ্য আছে না নি? টেকা পয়সা দেখলে নি? তারে যেন ফোন দিলে, আমরার ঐতিহ্য জানোস নি তুই কিতা? কুড়ুর কুড়ুর টেকার মালিক ওরা, ইতা গাড়ি 8-10 খান গরু চড়ইন ইতা। ছাগল যেন আমরার ছাগল বন্ধ ঘাস খাওয়াত যায়, গাড়িয়ে যায়। আর বাংলা বাট্টা 43টা, ইংলিশ বাট্টা ছয়টা বেটা। বক্কা করে দিলে ফোন দিলাইলে। চাচা, ই কি ধরনর ভাষা? আমি তো আপনার ফুয়ার লগর ফুয়া, আর আপনে আমার লগে অলা ব্যবহার করতা নি? আচ্ছা, আর দেন খবর দিলাইলে, যেমনে মারমু বাউয়া, তারপর উল্টা তো ঘুরি ঘুরিয়া পড়বে গিয়া। তুই কিওর ফুয়ার লগর ফুয়া বে? টেকা পয়সা নাই। ফুয়া। খবরদার আমার ফুয়ারে আর ফোন দিবে না। আর দাওয়াত? দাওয়াত খাইছিল নি তোর কুনু কি? আমরার বাড়ি মেকুরে যা খাইন, তোর বাড়ি দাওয়াত বলে একদিনে তাও। ও বিস্কুট। তারে অত ইয়ে করি দাওয়াত দিলাম, আর দাওয়াত খাইতে ধনী গরিব লাগে নি? আশা করি ইতার ধন বাড়াই বেশি দিন থাকতো নায়। তারে অত ইয়ে করি দাওয়াত দিলাম, আর বেটা তো দাওয়াতো গেল না, না গিয়া বেইজ্জত করলো। রইতো না ইতা বেশি দিন বড়লোকি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচা, কই থাকি আইন বা? ও আমি রে বাবা গেছলাম ও মুজম্মিল চাচার বাড়ি। আমারে খবর দিছইন, তান বড় ফুয়া ওগু আইছে কাইল বিদেশ থাকি। ও গেছলাম বিয়ানে। চাচা, ই বন্দেদি কিবা? ই বন কুনাকুনি আইলা নি? আর মাতিত্রায় নি রে বাবা। ও ইবাজুর পথ ইখান যে দূরই দেখছো না নি? ও দুনিয়ায় ঘুরিয়া আইতাম, ওতার লাগি কইলাম বন্দেদি আইও বা কুনাকুনি আইলাম আর কি, আটি আটি। সময় থুড়া কম, যাইতাম এখন গিয়া ও আমরা পয়সমুয়ারি যাওয়া লাগে থুড়া। ও বাড়ি শিন্নি এখান খাইল। দাওয়াত পাইছো নি? জি অয়, চাচা, দাওয়াত পাইছি। আর আপনে যেন মুজম্মিল দাদার বাড়ি থাকি যেন আইতরা। তে অন্য খাইয়া দিয়া আইতরা নি? ও বেটা, খাইয়া আইমু না কিলাখান, বিয়ান কুরা দল। নিছইন খবর দিন আইছইন, তানর ফুয়া আইছে বিদেশ থাকি। তে আপনার স্ট্যাটাসও ধরছে না নি চাচা, বাড়ি যেন খাইয়া আইলা। স্ট্যাটাসও ধরতো কিতা বেটা, কিতা কস? তারা কিতা মানুষ নায় নি? আর আমারে খবর দিন আইছইন, আমরা মুজম্মিল চাচায়, তান ফুয়া আইছে কাইল বিদেশ থাকি। খাইয়া আইবায় না কিলাখান, বালা মন্দ কত তার রান্দা অইছে। ও খাইয়া দিয়া এর বাদে ও আইলাম। না, ও আপনারার বাড়ি বড় ভাই যেন, আমরা যেন বড় চাচা ডাকি না, কিন্তু তার নাম রহমত চাচা নি? ওই, ওই, বড় ভাইর নাম তো রহমত। ও তো তানরে দিছিলাম দাওয়াত, আমরা অন্য সেদিন তোরা প্রোগ্রাম আছিল। আর অন্য রাস্তাত পাইয়া ও জিগাইলাম, "চাচা, আপনে গেলা নাকি দাওয়াতো?" তো তাইন তো দাওয়াতো গেছইন না, আর যা মাত মাতিলা আরি, আমারে পুরা বেইজ্জত করিলা, আর তাইন বড়লোকি দাব দেখাইলা আমার লগে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও কিতা কস বেটা? না, ঠিকউ কইয়ার, অন্য তানরে পাইছিলাম, ও একটু আগে, তো আমি ও বাড়ি কইয়ার। ও, তুমরার বাড়ি তো গত শুক্রবারে মনে কয় শিন্নি আছলো। হয়, হয়। তোর চাচি আমারে কইছইন রে বেটা, আমি বাড়িত আছলাম না। শিন্নির দাওয়াত আমিও পাইছি। বাড়িত থাকলে চাচা গেলাম অনে রে বা। আর খারাপ উরাপ পাইও না রে বা। কিতা কইছইন? না চাচা, এমন কিছু না। ও, আপনার বড় ভাতিজা যে, এগু তো আমার ক্লাসমেট না নি? হয়, হয়। ও, তারেও আমি ফোন করছিলাম, তাইন কইলা তার গেছে আর ফোন করতাম না। ও, তান আর আমরার একটা স্ট্যাটাস বলে ইবা আছে, এটা স্ট্যাটাসর অসুবিধা আছে। হ্যাঁ। ও বাদে আর ওনার তাইন আমার রাস্তাত পাইয়া বহুত কিছু কইলা। মুরব্বি হিসাবে রে বা চাচা দাওয়াত দিলাম, গেলা না তো গেলা না, রাস্তাত পাইয়া জিকাইছিলাম গেলা নাকি, আমারে তো পুরা বেইজ্জত করিলা। ইতারে বা রাগ গুছা করিও না রে বা, বুঝছো নি? যেতাউ অউক, মানুষ বুড়ো অইলে তো টেঙ্গা অইন না নি, মনো কয় টেঙ্গা বই গেছইন গিয়া। আর যেতাউ অউক, ইতা মনো কুন্তা নিও না রে বা, আমি বুঝাইমু, আইজ বড় ভাইরে পাইলে বিচার তো আর করতাম পারতাম না। জি অয়। এর বাদেও আমি জিকাইমু, বুঝছো নি? জি আচ্ছা। আর গুছা করিও না রে বা, আচ্ছা। চাচার ভাই আচ্ছা, চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। এরে, ও বেটা, এক চক্কর আইও বাড়ি বায় পারলে। আচ্ছা, ঠিক আছে ভাই। আইও। তোমার চাচিয়ে মনে করো ইয়ে করছইন, বড়ই হুকাইয়া থইছইন, চাইরটা নিবায়, আইও, হ্যাঁ? যাই গিতে। দোয়া করি সংসার লাগি। যা করমু নে চাচা। এক, দুই, তিন, চার, পাঁচ, ছয়, সাত, আট, 9, 10, 11, 12। 7, 8, 9, 10, কিবা হক্কলটির দেখি 10, 10 খালি। তা কম ধরাই দিন নি না কিতা? ও, চাচা নি বা? আও, আও, তে আও, আও। আমিও অনো অগুন গনাত আইছি। কইলে বেটা তোর রক্ত রক্ত ম্যানেজারি। এখন দেখি পানির ফুটার উপরে ম্যানেজারি নাই। কিতা ইতা? না, চাচা, ও তো অগুন গনাত আইছি। ইতাত মনে কয় কম ধরাই দেইন বা। বাইলানির কথা ফাউরিলিছ তো, ওজন ফিটিং চালো দিছিলাম চাইর পাঁচটা, ফাটাইছিলাম। না, চাচা, ফাউরিতাম কিলা? তুমাতানর মাইর তো ফাউরিলিমুনি। এখন নু মানষে তুমাতানরে ইখান লইয়া ঘুরলে খারাপ ভাবিবা। খারাপ কিতা? তুই কইলে মানুষ অনো 24 জুড়ি আর অনো 13 জুড়ি। হিনো দেখি নয় জুড়ি, আইনো দেখি 19 জুড়ি, বাকিগুন কিতা? পকেটো রাখছস নি? আমি তো জানি অতখানউ, আমারে যেলা কইয়া দিছইন অলাউ মানে। খাতা বেটা লম্বা লম্বা লইয়া ইগুরে আমি দিছি মানে কুনু 19 জুড়ি আর হখান অইলো 20 জুড়ি। আইয়া ভাই কিওর কিতা ইতা কুন্তাও নাই। এর মাঝে খেওয়াল গনিয়া দেখি এক দিও কম। ইতা কিতা আমি কুন্তা বুঝবাইছি না, মাঝ যেখান। ওই বেটা, তুই জানতো না তো কেগে জানতো? তুই জানতো না তো জানতো কেগে? বাট্টা তোরা মানুষ নাই। ডেইলি বিয়ারে লম্বা নতি লইয়া আজকে বক বকাইয়া গিয়া খালি টেকা লইয়া। ইবার নানি, এদিনকো ফিটির জুড়া ছুটাইছিলাম, হাড্ডির। এখন মাথা ফাটাইমু। তোর লাখান ফুয়া সময় মারিয়া গাইব করিলিমু। ও যেমনে বেলাইন লাগাইমু নানি, ও এক সপ্তাহ বাইলাইমু খালি বান্দিয়া। বুঝছস নি? ফুয়াইন চিনস তো আমার ফুয়াইন, ঠান্ডা ঠান্ডা কত বান্ডা বান্ডা করে ফুয়াইন, বাত্তিও যাইন। ধরাইয়া নিমু বেটা, রাইতকুন আনছি তোর সময় ভিজাইয়া রাখমু নানি। আর খালি বাড়ি সিঙ্গেল দি বেলাইন লই। তে লাগাও না ওতারে, কলা গাছর টুরকাইন, খালি কলা গাছর কাড়িন। লাগাও না পারলে ওতারে, ওতা গন্তা পারবা নি? এক থাকি তিনো যাইবা কি ডাইরেক্ট, দুইগু ছাড়ি দিবা। ওই বেটা, হুশো মাতরে না বেহুশো মাতরে? চাচার দাস জানোস নি? চাচার পাওয়ার জানোস নি? ইংলিশ বাট্টা বেটা ছয় খান, তা খালি মুখর ব্যাপার নি ইংলিশ বাট্টা ইতা। আর ফুয়াইন কত হাই ফাই শিক্ষিত, আমেরিকাত চাকরি করে, ব্রিটেনো পড়ের। বাত্তি উজাইন দেখত নি কত বেতালা, একগুর বান্ডা বান্ডা কেটিএম বাইক। বান্দিয়া নিমু নানি আর ওলা মাইর মারমু। জ্বালাইলিমু বেটা, তোরে জ্বালাইলিমু। বুঝছস নি? না বাকর লিতাম। যুদি রে বাবা ম্যানেজারি আমরা না করতাম, তে তুমার ই ইংলিশ বাট্টা আর বাংলা বাট্টা হুকইনছিরা অইলা অনে, হুকইনছিরা। এই বেটা, টেকা থাকলে না নি, ম্যানেজারর অভাব নাই। ও যেন তুতা কররে আমার লগে। আছইন নি তোর চাচার লাখান 10 গ্রাম অইলা ধনী আর অইলা দাফ দেরা অইলা টেকা আলা বেটাইন। রাইত নু ঘুমো জবো করলিম বে। ইতা কিতা আরম্ভ করছত কছাই, হি? মাতস না কি? আচ্ছা রে বা চাচা, আমার ভুল অই গেছে, আর বিকালে পেমেন্ট করতাম, আমি যাইমু এক চক্কর। আচ্ছা, কানো? তুমার জানো বাড়িত আরি। পেমেন্ট করতাম, ইতা খালি চিল্লাইরা। ইবার টেকা উকা পাইতে নায়, পকেট থাকি দিস। আচ্ছা রে বা চাচা, আমার ভুল অই গেছে। আর বিকালে আমি যাইমু তুমার তানো বাড়িত, পেমেন্ট করা লাগে আরি থুড়া। ভাই, 10 লাখ না 20 লাখ, কত অইতে? আচ্ছা, এমনেও মানে আমি হিসাব করিয়া দিও যাইমু আরি। আমি ইটুকুন গুনাত আইছি, বাক্কা টেকা অইযিবো। দেখিয়ার বাটে উঠে বেজান টেকা অইযিবো। ঠিক করি চলিও, বুঝছো নি? আচ্ছা রে বা চাচা। আর যে বেটা জুড়া ছুটাইল মানে। তে অখানতা নেও না তে চাচা। তো ফালাইস বেটা বাদি বারে দি। তা বড় লোকি দাম থাকতা না। তা আল্লায় চাইলে সবতাউ পারইন। তে একদিন যাইবো গিয়া ইলা যদি বড় লোকি থাকে। তা আল্লায় চাইলে সবতাউ পারইন। আল্লায় কিতা না পারইন, সবতাউ পারইন। ইলা যাইতাম বা, হামিয়া যাইতাম নি না ফাল মারি দিতাম। না, যদি পড়ি যাই, তোর দরস যাই গিলা এলা আটি আটি। ও, গুল্লা খানি গরু আর গরিব কামায়। কিতা অইছে? ও, না, আমার ভাইয়া সালাম করে না। কে সালাম করে না? দিন কলা গিলাইছি, আজকেও সালাম করে না, আর কি, তারে দি। তো সালাম করছে না তো কিতা অইছে? ইখান তো তার ব্যাপার। ও দুই তাড় মারছে না পড়ছে, ও তার ভাইয়া যদি লাঠি লইয়া আইরা, রানি, ও হাফগুলি উতাই দিতাম। ও তোর খবর দে, তুমি বাড়িতে তুমি রাখ দে। আল্লাহ, জয়, তুমি কিতা মাথা খারাপ করে লিছে আজকে। উবা, উবা আও। তুমি কিতা আরম্ভ করছো? কিতা আরম্ভ করছি? ওটা ঠিক নি, মানুষর লগে ওই যে ওটা জুই ওই, আমি জানোস নি কিতা? কিতা তুমি? জানোস নি আমি কিতা? কিতা তুমি? কিতা? এখন আসানো কইছো নি তুমি? আসানো কইছো নি? তে আসানো না নি? টেকা পয়সা আল্লায় তখন দিছইন না, চৌধুরী বেটা, চৌধুরী। তে চৌধুরী, চৌধুরী খালি তুমার লগে চৌধুরী আছে নি? আমার নামর লগে চৌধুরী নাই নি? তে আমি চৌধুরী বানামি করি না কিতার লাগি? তুই বালা করি তোর গতর হুঙ্গি দিলি, তোর নু ফকিরর গন্ধ করে রে, তুই বুঝস নি ইতা? অখানতা কিলা কইলায় বড় ভাই তুমি? দেখ সেন্ট। খালি সেন্ট লাগাইলে চৌধুরী অওয়া যায় না, সেন্ট লাগাইলে। সেন্ট লাগাইয়া চৌধুরী অই যায় না। ডেক্কা মারিস না রে, যেমনে মারমু তাবড় গুরাইয়া ফালাই দিমু, জানোস তো। ফকিরর গন্ধ করে। আয় ভাই, আমার যাইস নি আমার লগে, না তোরে খবর দিতাম। কানো যাইতা? ও মারতাম, জানে মারলিতাম, জানে মারলিতাম, জানে মারলিতাম। আল্লার দুয়াই রে বাবা, কানো নাচো আর কানো ফুটানি করো, কিতা করো? অউ যে অত শান বড়াই অতা, অউ যে বাট্টা, বাংলা বাট্টা, অতখান আর হতা, অতখান, অতা রইবা নি? অতা রইবা নি? কিগেইন তো, কিগেইন তো, ই এলাকাত কেগুর অত সাহস আছে তো গিয়া মারিতা? আচ্ছা, তুমি যে কইতরায়, অউ যে আপন আপন হাত বুলি রে। অউ তো আচ্ছা, আমরার বড়, হরু ভাইগু বালা, কাইল আইছে আমেরিকা থাকি। তুমার ফুয়াগু আইছে ছুটিত, পড়ার ফাঁকে। অতা মনো করো নি তুমার আপন? ইটা আমার পর দি। তুমি দেখতায় নি কও? তুমি দেখতায় নি? কিতা দেখাইতো? না, না, অতা প্রমাণ করি দেখতায় নি, অতা তুমার আপন নি? ইটা আমার আপন না নি বে? তুমি যুদি কাইল মরো, আইজ আছো বালা, সুস্থ সবল, তুমারে চালাইতরা ঠিক আছে, মানষর উপরে অলা জুলুম অত্যাচার কররায়, অউ অতা কররায়, আমি জুলুম অত্যাচার করিয়ার নি বে, ইটা আমি দাফ দেখাইয়ার বে। ও দাফু বালা, দাফু বালা। অতা যে অতা কররায়। কাইল যুদি মরি যাও তুমি, তুমার অতা কুনতা থাকবো নি কও? কি থাকতো না? মরি গেলে অতা থাকবো নি? থাকতো না নি তা? মরি গেলে জাগা জমি থাকতো না নি তা? তুমি মরার আগে একবার মরিয়া দেখো। মরার আগে কিলা মরমু বে, ইটা কিতা বেয়াদবি মাতস কি? আমি কই বড় ভাই রে, বড় ভাই হুনো, হুনা ভাই নি, হুনো। তুমি আমার এখান কথা থুড়া গতরো ধরিস না, হর, হর। তুমরা আমার ভাই নায়। কিতা ভাই? হে আমারে সালাম করলো না, ফোগারে করে, তুমরা কুছু মাতো না? আমি তুমারে বুঝাইয়া কইয়ার একটা কথা, তুমি বুঝ মানো না। তুমি যুদি অউ এখন যুদি আমার বড় ভাই অইতায় না আর কি, আল্লাহ মাবুদ, কিতা কইলাম মানে, আল্লায় জানইন। একটা জিনিস আমি থুড়া বুঝ মানো, হুনো, ঠান্ডা মাথায় হুনো, থুড়া চিন্তা করিও আমার মাথা। আমি তুমারে কইছি মরার আগে মরিয়া দেখো। এখন ই মাত ইনো তো আর কেউ নাই আল্লায় দিলে। তুমি আর আমি জানি। নাই তো। আর কেউ নাই, তুমি আর আমি জানি। আমরা দুইজনে এখন একটা ড্রামা করমু, ড্রামা বুঝো নি? নাটক। নাটক করমু। এখন তুমারে কইমু আমি সাপে কামড় মারিছে, ওবা ডিউটি আইতে সময়। বুঝছো নি? সাপে কামড় মারিছে, কইয়া অনো তুমারে হুতাইয়া বইয়া আমি কান্দিমু। বুঝছো নি? তুমি দেখো তুমার অতা আপন নি। অউ আমরার ভাই এগু বালা, হরু ভাই যেগু আইছে, অগু বা অউ তুমার ফুয়া। তুমার ফুয়াইন তো আল্লায় দিলে আছইন, মাশাআল্লাহ, দুইও তিনগু। দেখি না। দেখতায় নি? মাত যেখান কইতে পারে ফালাইবার না। বা, ভাই, ফুয়াইন ইতা কিন্তু ফালাই দিবা নি বে বাপরে, কিতা? আমি ফালাই দেওয়ার মাত কইছি না ভাই, আমি কইছি তুমি আইজ জিন্দা আছো, আল্লায় তুমারে সুস্থ সবল চালাইতরা, তুমি কাইল মরলে তুমার সারা শেষ। যত অউ যে শান বড়াই দাফ দেখাইতরা, এই সেই দেখাইতরা, ইতা কুনতা থাকতো নায় ভাই, কুনতা থাকতো নায়। তুমার বিশ্বাস অয় না, তুমি অনো আইজ আধা ঘন্টার লাগি মরিয়া দেখো, আমি সারা করমু ভাই। আমি যত সময় কইছি না, তুমি অত সময় চউখ খুলতায় পারতায় নায়। মানবায় নি আমার কথা? শর্ত নি ইটা? ও শর্ত মনো করিয়া নেও। আমি যত সময় আমি কইছি না, তুমি চউখ খুলতায় পারতায় নায়। আমি যেলা কইমু, তুমি খালি অউলা থাকতায় হুতিয়া, হুতনো পড়িয়া থাকতায়। তো সোফা এখান আনি গাছো হুততাম নি তে? মানুষ মরিয়ালে সোফাত হুতাইয়া থইন নি? তুই আমারে বুঝছস নি, জিন্দা থাকতে কবরো নেবাইবে যে এবার দেখে। ওর খানা হুততে লাগবো। ও অনো হুতিবায়। কান্তাই যদি পাগল টাগল রে বই। উবাও। ও অনো হুতিবায়। তো কিতা করতাম, আমি মাততাম না নি? তুমি ডাইরেক্ট মরা। তুমি আর কুনতা না। তুমি খালি মরার ভং করবা। মানে মানুষ মরিয়ালে যেলা, অউলা চউখ মুজি অউলা পড়ি থাকবা, বুঝছো নি? যুদি পারো মুখে দি থুড়া থুড়া আরো ফেনা ফেনা আনিও। যেলা মানে বুঝা যায় যে হাছা হাছা সাপে কাটিয়া মরছে। ঠিক আছে? যা করার লাগে আমি করমু। তুমার লগে মোবাইল আছে না নি? অয়। মোবাইল আছে নি? আমার মোবাইল উঠাও। তোর দেখাই দিবি রে, কিতা ওরে খোঁজ রে। ডর নাই। তুমি দেখো রে বাবাই। তুমারে খালি অউ, তুমারে বুঝানির লাগি খালি অউ জিনিসটা কইয়ার। অউ লক খুলিয়া দেও। চাইছো সোনার তোমায় নিবে কি? তো বান্ডা মোবাইল, চিন্তা কররায় নি বুড়া কালো। আচ্ছা, অনো হুতো, অনো হুতো। তুমি ডরাইও না, তুমার ভাই আছে না নি, ডরাইও না তুমি। মরার লাখান মরতাম নি? অয়, মরার লাখান একবারে হুতো। হুতো না। ইলা না, ইলা না, পাও কানো হবাদি, হবাদি ফালাও, পুরা, পুরা একবারে মরার লাখান। OLA, ও, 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 ওলা। ও, ওলা। আমি যত সময় কইছি না, তুমি চউখ খুলতায় পারতায় নায়। দৌড়াইতে তাও খবর। ও মাত্র আধা ঘন্টা। ডর করে রে বে, হাছা মরার লাখান ডর করে। মাত্র আধা ঘন্টা সময়। বড় ভাই, আমি না কইলে তুমি চউখ খুলিও না, শব্দে না। দৌড়ে পড়। পয়লা, পয়লা করি আর আমরার হুরু ভাই দিছে ফোন, দেখ ভাই, তুমি মাতিও না। ইয়াল্লা। ও চেংড়া গান লাগাইছে। চিন্তা করো না। ও দেখো। হ্যালো। হ্যালো মেজো ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুই কানো রে ভাই? আমি তো বাট্টার। তুই বাট্টার ইনো কিতা করস? ওখানে দেখা পাইতাম ওই ভাই বাট্টার মাঝে কাম করার। ইয়ো হইছে। ও, তুই ও বাজু তো আস না, ও গাংপাড়ার অনো আস না, ও আমরা দুইও বাট্টা, দুইও বাট্টার মাঝখানো অনো আয় দেখি, বড় ভাইরে সাপে কাটিলিছে রে ভাই, জলদি আয় তুই। ও তো, ও এখন থাকি লইয়া 7-8 মিনিট অর, জলদি আয় রে বাবাই, তুই জলদি আয়, অনো আয়, গাঙ্গর পারো অনো। ও, ইয়ো তো, ও, বাজি আইতে। তুই এক কাম কর, ও, আমরার যে দুইও বাট্টা আছে না নি, বাংলা বাট্টা? ও বাংলা বাট্টার বাদি, ও অনো মাঝখানে দি, ও বাদি আয়, তুই যেলা আয়, জলদি আয় রে বাবাই, আমি রাখি দিয়ার। আর আচ্ছা, হুন রে, ও ভাই, হুন রে, ও, আমরার বড় ভাই যে, বড় ভাইর ফুয়া যে, যেগু, বাত্তিউজা, রুয়েল রে, ওগুরে একটা টেলিফোন করি কও রে বাবাই তুই, জলদি কইয়া আয়, বুঝছত নি? আমি টেলিফোন করি, করি। আচ্ছা, তুই তো অনো এই দারো আছস, তুই জলদি আয় রে বাবাই, তুই জলদি আয়। আচ্ছা, হে বাদে আইবো, জলদি আয়। আচ্ছা, আচ্ছা। আমি একলা ইনো কিতা করতাম বুঝাইরে নি, ভাই, বড় ভাইরে অনো হুতাইয়া রাখছি। তুমি রাখো, তুমি রাখো, আমি আই। আচ্ছা, আচ্ছা, ঠিক আছে, জলদি আয়। ওয়াল্লা। ভাই, ও ভাই, সবতে চোখ মেলিও না, সবতে চোখ মেলিও না, পুরা মরা লাখান করি দে। ও আল্লাহ রে বা। আল্লাহ, আমার ভাইরে সাপে কাটিলছে রে বা। কোন বায় দিয়া? তুই কানো তনে দিয়া অইলো? ওই দেখ, ও বাদি আইতরা কুম্বা থাকি ও বাদি। সেগুর লগে দরবার করিয়া খুব রেইছে রেইছে আইতরা আটি আটি। আর আইতে সময় কানো সাপে কামড় মারছে। এখন খালি বনে বনে আটইন, খালি বনে বনে আটইন আর মানষর লগে। এখন কোন উজায় কিতা কইছে কও? এখন আমি উজা একজনর কাছে টেলিফোন করছিলাম আর কি। উজায় কইছে এখন হে আইতে পারতো না, হে বুলে আরো কানো বিষ জারে। এখন কইছে, তুই এক কাম কর, হবাদুত যা, গিয়া কইছে বাবুর যে কানি আঙ্গুল, কানি আঙ্গুল মুখ লাগাইয়া। কইছে যে, "চাই মুখ দি টান দিলে এনর গেছে বিষ যাইবোগি, হেইন মরি যিবা, তাইন বাঁচি যিবা।" মা, ইরা মানুষ কানো পাইতা? এনে তুই ইয়ে করতে নানি? বড় ভাইর লাগি পারতে নানি তুই ইয়ে করতে? তে ও, টানি আমি মরি দিতাম নি? এখন বড় ভাই সবর বড়, তানর উপরে দায়িত্ব আছে, কত সয় সম্পত্তির মালিক, সারা বড় ভাইর নামে রইছে তে এখন। আমার কিতা নাই নি, আমার পরিবার আছে, আমার হুরুতা মুরুতা, এই ইতা আমি কিতা করতাম, আমি মরি দিতাম নি ও বা টানিয়া? এখন কারে পাইতায় তে, এখন ইয়ে করতায়। তান ফুয়ারে। কিতা তান ফুয়ারে? আর তুই করতে নানি? তুমি দেখরায় নানি আমার হুরুতা মুরুতা বই জিও তো ইয়া, আমি কিলা করমু কও চাই? মাইজলা ভাই, তুমি ও কথাখান কিলা কইলায়? আমার তিনগো হুরুতা। ইংলিশ মিডিয়ামে পড়ে, মাস ফুরিয়ালে 8000 টেকা দেওয়া লাগে। আমার কত দায়িত্ব, ওটা পারবো নি তোমার হুরু ভাইর বউয়ে? তুমি কিলা ও কথাখান কইলায় তুমি? তুই মরি গেলে তো বড় ভাই আছইন, আমি আছি। তুই যদি বড় ভাইর লাগি যদি জান দেস, যদি বড় ভাইয়ে কিতা তোর হুরুতা ইতা চাইতা নায় নি? তোর হুরুতা একটা আর আমরার একটা নি? এক কাম করো রে বা, তান ফুয়ারে ফোন করতাম, আমি দৌড়াইয়া আই গেছি গিয়া, তান ফুয়ারে কই। হে আও। তুই পারতে নায়? আমি পারতাম নায় রে বা, আমার বহুত দায়িত্ব আছে রে বা, আমি ইতা পারতাম নায়। ইয়া আল্লাহ, তে এখন কিতা করা যায়? ও, তান বড় ফুয়ারে ফোন লাগাও। আমেরিকাত নি? ও, ফোন লাগাও। যাইবো নি ওগুদি? যাইবো, যাইবো, ওগুদি যাইবো। তাইন ওগুদিও ফোন করইন। আমরা ইতাদি যায় না বেশি, অয়। আচ্ছা। আল্লাহ, কিতা করতা এখন? গেছে। গেছে রে ভাই। হ্যালো। হ্যালো। ও, বাত্তিউজা নি বেটা? ও, আসানি বা, আসসালামু আলাইকুম। আলাইকুম সালাম। বালা আছো নি বেটা? ইয়ো অইছে বেটা, ও তুমার বাপরে রে বেটা সাপে কাটিলছে, আমরা গাংপারো, তুমার হুরু চাচা আর আমি মানে লইয়া বইয়া ফর দিয়ার বেটা। এখন, ওরে বা, এখন উজার গেছে ফোন করছলাম, উজায় কইছে অইন্য আরেকজনে যুদি ইয়ো করইন, ও, কানি আঙ্গুল। কানি আঙ্গুইলো মুখ লাগাইয়া টান দিলে হেনর গেছে বিষ যাইবোগি, হেন বাচি যিবা, আর মানে তুমার বাপ বাচি যিবা আর হেন মরবা। ইতা তুমি তাইন ফুয়াইন থাকতে রে বাবা, আর কারে পাইতায়? ইতা কিতা মাতো বেটা? তুমার বাপ নু বেটা? হ্যালো? হ্যালো? তুমার নু বাপ বেটা, তাইন মরি গেলে তো কিলা অইলো রে বাবা? ইতা কিতা মাতো? অফিসর দায়িত্ব বড় অই গেছে নি তুমার বাপ থাকি? তার তো বয়স অইছে না নি, বয়স অইছে যখন তখন বড় অইতো না নি, আর আল্লাহ যখন হায়াত দিছইন না, তার কিতা করবায়? আমরা তো এখনো বিয়া শাদী করছি না। আচ্ছা রে বাবা, তে এক কাম করো, তুমার হুরু ভাইগুতারে একবার একটা টেলিফোন করি কও রে বাবা। আচ্ছা, ঠিক আছে, আমি কইয়ার তারে। তুমি কইও গাংপারর অনো, বুঝছো নি? হে বাড়িত আছে। আচ্ছা, আচ্ছা। আচ্ছা, চাচার গেছে লম্বরও নাই। আচ্ছা, ঠিক আছে, তে তুই ওড়িয়ার। আচ্ছা। বালা থাকো রে বাবা, বাপর মুখ দেখছো, পুয়া গিয়া ফোন কাটিল। কইয়ার আমি পাইতায় নায় মামু, কে কথা মানবো? কেউ কিতা এখন বড় ভাইরে মাতি তুমি লও না তে, তুমি দেও না। আমি দিতাম তো, ঠিক আছে, আমি কিবা দিলাইমু ইতা নাই, দেখি কই এখন। দেখো, দেখো, তার গরু গুয়া খানো। আপন ফুয়াইন থাকতে সময়, আপন ফুয়াইন থাকতে সময় আমরা ভাইয়াইন্তে ইয়ে করতাম নি, অত ত্যাগ স্বীকার করতাম নি। আচ্ছা, আচ্ছা, তার হরু ফুয়া, আপ, আপ, ওই তো আইছে। কিতা অইছে আব্বার? বড় বেটা, অনো সাপে কাটিলছে। ও তোমার বাপরে। ও ওখান ফারাইয়া আইতে সময় সাপে কাটিলছে। এখন আমি উজারে ফোন করছিলাম আর কি। তখন উজা কইছে, "বাউয়া তোর কানি আঙ্গুলে মুখ লাগাইয়া টান দিলে, যেইন টান দিবা, এনর গেছে বিষ যাইবো, হেইন মরি যিবা, তোমার বাপ বাঁচিবা।" এখন ইয়ে অইছে। আয়, তুমি অনো ইয়ে করো রে বাবা। আমি কিলা করতাম? কেনে, মুখ লাগাইয়া টান দেও না, তোমার বাপ বাঁচিবা রে বা। আর নইলে তো বাঁচানির কুনু লাইন নাই। বাপর আঙ্গুলে ইয়ে না, চাচা, আমার বয়স কই? আমার বয়স অই গেছে কি? ইয়ে অইছে না, আমার তো বয়স নাই, আমিও তো ব্রিটেনো আইছি, আরবার যাইতাম গিয়া। আমার ক্যারিয়ারও করছি না এখনো। কিতা কিতা মাতস বেটা, পড়াশোনা তো পাক্কা করিল্লাই। বাপ মরি যিতরা, বাপরে বাঁচানির একমাত্র মাধ্যম অইলো গি এখন উজা বেটায় কইছে ওলা। দেখো, তুমরা যুদি ফুয়াইন্তে যুদি ইতা কও তে অইবো নি কও চাই? তাইন তো বাঁচিছইন বউত বছর, আমার তো বয়স কই। এখন কিতা করতায়? এখন তুমার বাপ নু মরি যিবা রে বাবা, মাটি দেওয়া লাগবো, এছাড়া আর কুনু লাইন নাই। কিতা করতায়? ও তানর বড় ফুয়া যেতা কইছে, ও ওখানো করো, বালা অইবো। মাটি দিলাইতায় নি? অয়, কিতা কইতা? করবা, ইনো আরজি করি লাভ নাই। বড় ভাই, বড় ভাই, উঠো, উঠো, উঠো। আরে, আল্লাহ, কিতা করলাম রে ভাই? ভূত নি না মানুষ? আল্লাহ, কিতা করলাম রে ভাই? ভাই। হাছাউ নি তাইন না ভূত? আমরা ও নু তুমি কিতা কইলা? তুমাতান সারারে পরীক্ষা করতাম করি। আমরা দুইজনে মিলিয়া ইয়ো করছলাম। ও শান বড়াই, ও যে খালি বড়লোকি দাফ, ও বাট্টার, ও অতা, ও হতা আছে, আমার অতগু ভাই আছইন, অতগু ফুয়া আছইন, অগে হনো পড়ে, অগে হনো পড়ে, মানষর লগে অতা জুলুম অত্যাচার করইন। ও বুঝখান ভিতরে হারাইতাম করি, ও ড্রামা করছি। দেখছো নি? আমরার আপন মার পেটর ভাই কিতা কইছে, তার হুরুতায় বুলে ইংলিশ মিডিয়াম স্কুলো পড়ইন, তার পরিবারর কত দায়িত্ব এ পারতো না। তুমার আপন ফুয়া, তুমার আপন ফুয়া, হুনলায় তো তুমি নিজে সারা হুনলায়। আমেরিকা থাকি গিয়ে কিতা কইছে হুনছো নি? হুনছো নি? হকলতা তাইন হুনছইন নি? তাইন কি তাইন মরা নি? তাইন তো জিতা। মরা সাজাইছি তানরে। তানরে কইছি মরার আগে মরিয়া দেখো। ও, তুমিও কম শিয়ান নায়। কিতা শিয়ান নায়? কিতা শিয়ান নায়? আইজ অত দিন থাকি বুঝানি, বুঝাইয়ার। তুমারে আমি কইলাম না নি বাড়িত আইছো মানতে কি? ওই, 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 ঠিক আছে, ঠিক আছে। হিদিন তুই আইয়া রাইত আমার ঘরো তুই গিয়া বইলে, বওয়ার বাদে আমি কইলাম না নি, বুলে, বড় ভাই, ও হালত করডা। ওটা ঠিক নি কথা প্রায় মানষে নালিশ দেইন বা শরম লাগে গিয়া রাস্তা বায়। ও তুমার আপন ফুয়া দেখছো নি কিতা করছে? দেখছো নি? আল্লাহ, আর দেখবে তো। রে ভাই, ওটা ভাই তো লাগে কিতা করলাম? ও বুঝখান খালি ভিতরে আইতো করি ভাই। ও অততা করলাম। আমার যুদি কুনু ভুল অয়, আমারে মাফ করিও বড় ভাই। না রে ভাই। তুমারে ফুরকি বারো হুতাইছি রে বা। শরম দিলাইছো। শরম কিতা? শরম না। থাকো ভাই। তুমরার লাগি কিতা না করলাম। নিজর সম্পত্তি বেচিয়া ফুয়াইন্তরে পড়াইলাম। বড় ভাইর কাছে মাফ চাইলাম, বড় ভাইর কাছে মাফ চাইলাম। ও ভাই, ভাই বুঝছি না ভাই। ভাই রাগ করিও না, মাফ দিলাও ভাই। আব্বা, রাগ করিও না। রাগ করছি না রে বাবা, তোমরা আল্লাহ। আহ, বাড়ি যাই গি চলো। হুনো, হুনো ভাই, সারার বাদে আল্লাহ, ও, কতখান শান্তি পাইয়া। হুরু নায় রে ভাই, হুরু নায়। ও ভাইর ভিতরে ও বুঝখান হামাইতো করি। আইজ কতদিন থাকি কইতে কইতে বুঝাইতাম পারি না। আইজ যে ও বুঝখান হামাইছে ভাইর ভিতরে ওখানো বালা। মানুষ তো আমারে তোরা কইতে আছিল, হ্যাঁ। আইজ মরলে কাইল হকলতা শেষ। বুঝলাইছো নি বড় ভাই? কুন্তা আর অইতো নায়, কুন্তা আর অইতো নায়। ই আলিশান বাংলা, ধন সম্পত্তি আর ফুয়াইন আর অত অট্টালিকা, ইতা কুন্তা আর অইতো নায়, বুঝছো নি? চলো। ও, আল্লায় যে বুঝখান তুমারে দান করছইন, ওখানো বেশ। অনো আমি সন্তুষ্ট। ওটার লাগি কইছি, আমার যুদি কুনু ভুল অয়, তে মাফ করিও। আর তুমি তাইন রে বাবা, বুঝছো না নি? সারার বাদে ইতা ইলা নিমার আমি করা ঠিক নায়, বুঝছো নি? ও মা বাপে তুমার লাগি কত কষ্ট করছে। হ্যাঁ? আচ্ছা, তাও আও। আও। আও।